전자레인지로 만드는 촉촉한 계란찜. 야채와 단백질 듬뿍. 든든하면서 간단한 한 끼 식사로 좋아요. 대파 한 줌 잘게 다지고. 크래미는 선택사항. 계란에 참치 액젓 밑간하고 우유 150ml 골고루 섞어준 뒤 시금치 한 줌 적당히 썰어 오일 두른 팬 달궈 파부터 볶고 시금치 넣고 소금 후추 한 꼬집 넣어 30초 센 불로 볶아 살짝 익으면 계란물에 크래미와 함께 골고루 섞어요. 그릇에 오일 살짝 발라 계란물 부어 뚜껑 덮어 전자레인지 3분. 다시 한번 골고루 섞어주면 전체적으로 촉촉해요. 전자레인지 3분 더 익히면 간단하게 만들어서 더 좋아요.